중복 구매 방지 대책법을 부과하여 어제 중앙정부는 마스크 수급 안정화 대책을 발표하였습니다. 정부는 일주간 마스크 구매 한도를 1인 2매로 조정하고 출생 연도별로 요일별 오브제 판매를 시행할 예정입니다. 월요일부터 금요일까지는 출생 연도 끝자리를 기준으로 2개 연도씩 배분하여 1인 2매까지 구매할 수 있도록 하고 주중에 구매하지 못하신 분들은 주말에 구매할 수 있도록 하였습니다. 중복 구매 방지를 위해 신분증과 구매 이력 확인 후 판매하는 중복 구매 확인 시스템도